사막에서 생활한 지 벌써 일주일이 지났습니다. 물은 이제 한 방울도 없습니다. 꼬마야, 물이 다 떨어졌어. 우물을 찾을 수 있다면 얼마나 좋을까? 나도 목말라. 우리 같이 우물을 찾으러 가자. 이 끝없는 사막에서 무턱대고 우물을 찾아 나선다는 것은 정말 바보 같은 짓이었습니다. 하지만 우리는 어쩔 수 없이 우물을 찾아 나섰습니다. 어느새 밤이 되어 밤하늘의 별들이 반짝였습니다. 어린 왕자가 별을 보며 말했습니다. 별들이 저렇게 반짝이는 건 보이지 않는 꽃 한 송이 때문일 거야. 나는 어린 왕자의 말에 머리를 끄덕였습니다. 아저씨, 사막을 좀 봐. 정말 아름다워. 나 역시 별빛을 머금은 하얀 모래 언덕을 바라보며 같은 생각을 했습니다. 사막이 아름다운 건 우물이 숨어 있어서 그래. 어둠 속의 사막을 바라보며 어린 왕자가 말했습니다. 그래, 세상을 아름답게 하는 것은 우리 눈에 보이지 않아. 아저씨도 내 친구 여우와 같은 말을 하네. 그러더니 어린 왕자는 스르르 잠이 들었습니다. 나는 어린 왕자를 업고 밤새도록 걸었습니다. 동이 틀 무렵 드디어 우물을 찾았습니다. 어린 왕자가 우물의 두레박줄을 잡아당기자 도르래가 삐걱거리는 소리를 냈습니다. 아저씨 들려? 우물이 노래를 하네. 나는 어린 왕자에게 힘든 일을 시키고 싶지 않았습니다. 이리 줘, 내가 할게. 나는 두레박을 천천히 끌어올렸습니다. 도르래의 은은한 노랫소리에 맞추어 햇빛 받은 물살이 일렁거렸습니다. 두레박에 물이 가득 담겨 올라왔습니다. 어린 왕자는 눈을 지그시 감고 행복한 얼굴로 물을 마셨습니다. 어린 왕자가 마신 후 나도 물을 마셨습니다. 물은 달콤하고 시원했습니다. 밤새도록 사막을 걸었기 때문에 우물을 발견할 수 있었습니다. 도르래의 노래소리를 들으며 두 팔로 힘껏 잡아당겼기 때문에 물을 얻을 수 있었습니다. 노력으로 얻은 물은 마치 선물을 받았을 때처럼 몸과 마음을 기쁘게 해주었습니다. 우물을 찾은 다음 날 저녁 드디어 비행기를 다 고쳤습니다. 일을 마치고 우물이 있는 곳으로 와보니 어린 왕자가 돌나무에 걸터 앉아서 누군가와 두런두런 이야기를 하고 있었습니다. 하지만 내 귀에는 어린 왕자의 말소리만 들렸습니다. 너는 착한 독을 가지고 있지? 나를 아프지 않게 물어주겠니? 나는 돌담 밑을 보고 깜짝 놀랐습니다. 거기에는 30초 만에 사람을 물어 죽인다는 노란 뱀 한 마리가 머리를 꼿꼿이 세우고 있었습니다. 내가 권총을 빼들고 어린 왕자 곁으로 달려가자 뱀은 미끄러지듯 모래 속으로 사라졌습니다. 나는 옆으로 쓰러지는 어린 왕자를 양팔로 안았습니다. 꼬마야, 너 방금 뱀하고 얘기를 한 거야?
어린 왕자의 얼굴이 눈처럼 하얘졌습니다. 나는 얼른 어린 왕자의 얼굴을 물로 적셔주고 물을 마시게 했습니다. 어린 왕자의 심장은 사냥꾼의 총에 맞아 죽어가는 새처럼 약하게 뛰고 있었습니다. 아저씨가 비행기를 고치게 돼서 참 기뻐. 아저씨는 이제 집으로 돌아갈 수 있겠네. 너 그걸 어떻게 알았니? 나는 비행기를 다 고쳤다는 기쁜 소식을 어린 왕자에게 말하려던 참이었습니다. 나도 오늘 집으로 돌아갈 거야. 하지만 아저씨 집보다 훨씬 멀어. 철새들은 다 흩어져 날아가 버리고 나는 내 별까지 무거운 몸을 가지고 갈 수 없어. 그래서 껍데기는 여기에 버리고 돌아갈 거야. 어린 왕자는 눈물을 흘리며 나지막한 목소리로 말했습니다. 별들의 웃음소리를 선물로 주고 싶어. 아저씨가 별을 볼 때마다 내가 장미꽃과 함께 큰 소리로 웃어줄게. 내 별은 너무 작아서 보이지는 않겠지만 별들 사이로 웃음소리가 들릴 거야. 그러면 마치 5억 개의 별들이 웃는 것처럼 굉장하겠지? 어린 왕자가 내 품에서 벗어나 나를 빤히 쳐다보았습니다. 이제 마지막이야. 나 혼자 가게 해줘. 제발 부탁해. 어린 왕자는 모래 언덕 위로 힘겹게 걸어 올라가더니 그 너머로 사라졌습니다. 그것이 내가 본 어린 왕자의 마지막 모습이었습니다. 사막에서 돌아온 지 6년의 세월이 흘렀습니다. 그 후 나는 어린 왕자에 대한 이야기를 한 번도 한 적이 없습니다. 내가 살아서 돌아온 것을 기뻐하는 친구들에게도 이야기를 하지 않았습니다. 어린 왕자를 생각하면 슬픔이 밀려와서 도저히 견딜 수가 없었기 때문입니다. 그러던 어느 날 어린 왕자가 자기의 별에서 노을을 구경하는 꿈을 꾸고부터 내 슬픔은 가벼워지기 시작했습니다. 그때부터 나는 밤마다 별들의 웃음소리를 듣게 되었습니다. 마치 5억 개의 방울들이 울리는 소리 같았습니다. 그런데 웃음소리를 듣다가 문득 걱정 하나가 마음에 쿵 떨어졌습니다. 어린 왕자의 부탁으로 양의 입에 씌워줄 주둥이망을 그려주었는데 가죽끈 그려넣는 것을 깜빡 빠뜨린 것이 생각난 것입니다. 그래서 별을 볼 때마다 궁금하고 또 걱정되었습니다. 양이 그 꽃을 먹어버렸을지도 몰라. 걱정을 하다가도 어린 왕자가 유리덮개를 씌워두었을 거야. 그렇게 안심을 하면 밤하늘의 방울들이 모두 웃었습니다. 그러다가 또 어떤 날에는 어린 왕자가 한 번쯤 깜빡 잊는 날도 있지 않을까? 그러면 큰일인데 하면서 걱정스러운 생각을 하면 밤하늘의 방울들이 눈물을 흘리고 있는 듯 했습니다. 참 신기한 일입니다. 우주의 어딘가에서 양 한 마리가 장미 한 송이를 먹었을까? 안 먹었을까? 생각하기에 따라서 완전히 다른 하늘이 펼쳐진다니 말입니다. 어른들은 이런 일이 얼마나 중요한지 절대로 이해하지 못할 것입니다. 이곳은
어린 왕자가 처음 나타났다가 마지막으로 사라진 바로 그곳입니다. 내가 본 가장 아름답고 슬픈 풍경을 여러분에게 보여주고 싶어 정성을 다해서 그렸습니다. 여러분이 만약 아프리카 사막을 여행하다가 이곳을 지나게 되면 저 별 아래에서 잠시 쉬었다가 가시기 바랍니다. 그러면 혹시 황금빛 머리카락을 한 아이가 다가와 묻는 말에 대답도 없이 웃고만 있을지도 모릅니다. 그렇다면 진짜 그 아이가 틀림없으니까 다정하게 대해주시기 바랍니다. 그리고 슬픔에 잠겨있는 나에게 편지를 보내주세요. 그 아이가 다시 돌아왔다는 기쁜 편지를 받아보고 싶습니다. 육부를 마지막으로 어린 왕자를 모두 마치겠습니다. 지금까지 재미있게 읽어주신 여러분께 감사드립니다.